인생에 있어서 가장 중요한 것은 오늘의 소득을 기뻐하고 그것을 자본으로 삼는 데에 있지는 않다. 어리석은 사람도 그것을 할 수 있다. 정말 우리가 유의해야 할 일은 소득보다 손실에서, 플러스보다 마이너스 속에서 이익을 끄집어내는 점에 있다. 손실을 소득으로 돌리고 마이너스를 플러스로 전환하려면 지혜가 필요하다. 인생에 있어서 이러한 지혜야말로 가장 중요한 것이다. 실패를 실패로서 그치지 않고 새로운 희망의 출발점으로 삼을 수 있느냐 없느냐가 총명하고 어리석은 갈림길이다.